हेलो गाइस तो माने आमी अलग पुला ही चलो दिव्यजी भाई लगा तो माने अधिकृति भाई लगा ये तो पूरी बैक तो देखी माने आमी रोबोइन वाले भाभी लो अपना लोगों को अलग देखा हो माने आमी दिखे के मैं के घुरिये थको को बर्त को बाद जितने आमी देखो थोड़ा हाल पाल देगा फिलहाल माने अलग कैप्चर कोई बोले चेस्टा करो अभी अपना लोगों देखा है जो अलग अलग रोहित बाकी ऋषिराज और विकास दिव्यजोति भाई बोले सम्पूर्ण हुआ बर्तमान देखिसे ना गाइस एकदम सचाक आल्टिमेट लगे और मैं हिरो साइकिल माना कण बैदर हिरो साइकिल स्पेशल हिरो साइकिल आनी मानिकपुर मरीगाँव मानिकपुर देखिसे गाइस हिरो साइकिल मैं इतना मोर जार्णी स्टार्ट कर मोर साइकिल चला से रोहित हाय और गाइस मारी आसो जोरपात लाइट মানে গাইছে আৰু কি কয় এ ভিডিওটো অলপ প্লেয়িং নাছিল কিন্তু নাছাৰো দেখিলা ভিডিও বনাইছে কি মজা লাগিছে ফটো একদম আনটেলিমেট লাগিছে মানে আল্টিমেট লাগিছে আৰু ফালে ভাই হাতে ফটো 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 মেইন ফটো ফটো মেইন একদম আনটেলিমেট লাগিছে একদম নাছাৰ মজা আছে সুন্দর ফটো একদম কি কম একদম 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 মানে হ্যাঁ আৰু ভাল লাগিছে আৰু হেল্লো গাইস তো মানে আমি অলপ ফুলাই আইছিলু দিব্যজ্যোতি ভাই লগত তো মানে অদিব্যজ্যোতি ভাই লগত ये तो परिवेश तो देखी माने आमी रोबोइ नोवारिलु भाबिलु आपना लोगोको अलग देखाओ माने आमी बिखेखे अनेके घुरिये थाको कबार कबार जेतिया आमी देखिखोरा हाल पा देखा फिलांग माने अलग कैप्चर करिबोले चेष्टा करू आमी आपना लोगो देखाय दिओ अलग अलग बहुत ভাল লাগিছে গুটে সাইউ মানে কেউজিয়া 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 আর মাথো কেউজিয়া কেউজিয়া আহোটা ভালো দেখা ফিলিং মানে একদম ব্যাখ্যা করব না আমার ফিলিং এর একদম খসা কই খসা কই খসা কই খসা কই মানে মানে কি হ্যাঁ আর খুব একদম আলটিমেট এটা নিজান রাস্তা একদম দুই কাষে ধান মাথো ধানেই ধান আর সেউজিয়া পরিবেশ আর দেখিছে ভবিষ্যতে রাস্তা ক্লিয়ার হয় বনাত বনায় মানে সম্পূর্ণ হয় সম্পূর্ণ হয় আমি একদিন ভাল গিয়ে একদম ভালদরে ক্যাপচার করিবলে চেষ্টা করিম আর আপোনাৰ মাজত শেয়ার করিম চেষ্টাটা করিম মানে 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 কি হয় চেষ্টাটা করিম মানে চেষ্টা করিমই হে আর তো হে গাইস দিব্যজ্যোতি ভাই আর রোহিত মই এনেকৈ ফুৰি আহি পাগল আৰু নেচাৰটো কেনে ভাল লাগিলে পিছে কমেন্ট কৰি কমেন্ট ছেকশ্যন কৰি দিব সো গাইছ আজকালি ইতাই কাপি আছো গাইছ আগৰ আপকো ভিডিঅ' থোৰা চা ভি আচ্ছা লাগে তো লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব নাপাহিব সো গাইছ আজকালি ইতাই কাপি সমিল তাক লাগিলে ভিডিঅ' তাক কেলি টিল দেন টাটা বাই বাই জয় হিন্দ বন্দে মাতৰম লে যায় জানে কাহা হাউ বাই লে যায় জানে কাহা হাউ বাই লে যায় জানে কাহা না